그래서 중에 하나 남아보는
끝나고 밥 먹을 거예요? 뭐 먹을 거예요? 삼겹살! 삼겹살도 좋다. 삼겹살! 김치 삼겹살. 볶음밥까지 먹어. 저는 패밀리 레스토랑을 먹고 싶죠. 다 하구나. 그럼 파전. 돼지 껍데기. 갈비. 네 여러분 이제 마지막 팬사인회가 네, 마지막입니다, 여러분. 마지막인가? 마지막 패스하죠. 마지막에 오늘 대면으로 이제 마지막. 영통이 있잖아요. 네, 영동이 하나 있지만 그래도 오늘 대면으로 쌤이 마지막. 어쨌든 데인저러스 팬사인의 마지막. 활동하면서 너무 감사드리고요. 또 너무 고맙습니다. 울지마. 그래도 어쨌든 뭐 얼마 안 있어서 또 저희 콘서트도 있고 하니까 20일 정도 남았죠, 이제. 얼마 안 남았습니다. 3주 정도. 3주 정도. 네. 예. 이제 열심히 연습을. 그리고 이번 활동하면서 15주년 앨범 활동하면서 저희가 공연도 같이 하면서 또 앨범 준비하고 또 저희 나름대로 최선을 다해서 진짜 열심히 앨범을 만들었는데 되게 뿌듯하게도 많은 분들이 좋아해 주시고 뭐 음악 방송 할 때도 그렇고 그리고 팬사인회 할 때도 반갑게 인사해 주셔서 너무 감사했습니다. 감사했습니다. 짝짝짝. 진짜 이번에는 15주년, 물론 매년 너무 소중했지만 좀 더 달랐던 것 같아요. 15주년이기도 하고 뭔가 즐기면서 했던 활동인 것 같고 우리 팬분들도 너무 많이 좋아해 주셔서 너무 감사하고 또 기억에 많은 남는 그런 활동이 될 것 같습니다. 감사합니다, 여러분. 네. 아니 맞지? 마지막인 것처럼 얘기했어 너무? 왜? 아니요 진짜 너무 즐거웠던 것 같아요. 이번에는 많이 늘었어. 네, 그리고 제 개인적으로도 너무 좋은 일도 많았고 개인적으로 어떤 일이 있었죠? 성준이가 최종적으로 이렇게 승소를 해가지고 드디어 그리고 저희가 어제 되게 저희끼리 많이 축하를 하고 그랬는데 본인이 또 한 2년 동안 스트레스 많이 받았는데 너무 잘 된 것 같고 네, 너무 감사합니다. 덕분에 저도 팬사인회에서 이런 광경들 많이 보고 봐서 귀엽잖아요. 또 언제 보겠어 이런 거. 이제 좋았어요. 오늘 좀 많이 이렇게 하시네. 그렇죠, 마지막에 하니까. 확실히 진짜 세상에 이런 아이돌 없습니다. 각자 캐릭터 달라서 너무 좋죠. 그게 인피니트의 매력이다. 맞죠? 이 친구도 이제 마흔을 향해 가는 진짜로 이렇게 한 해 한 해가 거듭될수록 저희 그거 많아지고. 우현 씨가 이제 솔로 앨범 나오면 그때 팬사인회 한번 놀러 와 보려고요. 어떻게까지 하나 궁금하긴 하다. 저도 궁금하다 갑자기. 한번 좀 보고 싶습니다. 어쨌든 덕분에 제 인생에서 뭐 못 해볼 것도 많이 해보고 좋았습니다. 신기하기도 하고. 그래도 마지막 팬사인회니까 네, 저희 좀 질문 한번 좀 받아볼까요? 정말 마지막입니다. 네. 네? 네, 확실하게 없습니다. 끝입니다. 네, 오늘 딱 이렇게 단체 마지막 팬사 하고
네, 콘서트를 우리 마지막으로 원래 저희가 앵콜도 없었지만 이번에 여러분들이 너무 반응해가지고 앵콜도 진행을 하게 되었어요. 그래서 인천 좀 멀긴 한데 공연장이 없었죠. 네. 네. 어쨌든 고맙습니다. 네. 우선 앵콜 끝나고 생각해 보도록 하겠습니다. 네. 다음. 맨 뒤. 네. 정말 미안한데 조금만. 테트리스요? 저희가 거의 사실 거의 아니 셀레스는 완성이 됐어요. 완성됐어요. 네, 오늘 완전 마무리. 오늘 아까 회의하면서 최종적으로 결정을 했습니다. 그래서 예. 테트리스는 저희가 아직 결정을 못했고 셀리스트는 결정을 했습니다. 네. 끝입니다. 또 다른 질문 계신 분? 네. 짝수년도에는 무한대집회를 항상 했는데 내년에 기대해도 될까요? 내년에 무한대집회요? 네. 기대해 주세요. 기대해주세요. 네, 일단 앵콜 끝나면 생각하도록 하겠습니다. 아주 예리한 지적이었어요. 네. 아주 예리한 지적이었어요. 맞아요. 오, 무한대집회. 네, 또 질문 계신 분? 네, 저기 뒤에 있어요. 그 여름은 저희가 이번에도? 추억으로 마음속의 추억으로 남겨두기로 저희끼리는 일단 얘기가 아직 안 된 상태입니다. 또 언젠가 또 네. 언제가 하지 않을까요? 그 여름 하고 싶은데 그 여름은 이제 아무래도 올해는 저희가 앵콜 콘서트가 있으니까 맞아요. 너무 또 저희가 콘서트만 많이 해도 여러분들한테는 아마 계속 힘드실 것 같아서 저희는 괜찮은데 여러분들 저희가 너무 공연만 하면은 오히려 좋아. 아 괜찮아요? 전 여러분들 좀 걱정이 돼가지고 너무 저희가 공연만 하니까 여러분들 또 공연 보러 오시다가 지치시는 거 아닐까. 아니요. 그러면 저희가 한번 고려해보도록 하겠습니다. 예. 오케이. 여름에 다들 시간 되시나요? 시간 많으세요? 그 여름 한번 나중에 가시죠. 저는 뭐 어차피 여름에 저 페스티벌이 있어서 하는 김에 하면 되긴 해요. 아 그렇군요. 저는 또 뭐 여름에 불러주시는데 예스. 그렇습니다. 자 그리고 넥스트 예. 있죠 있죠. 네. 이렇게 할 거예요. 이렇게 여러분들 앉아 계시면은 지금 여기 가서 무대 인사네요. 네. 한번 제가 한번 연습을 좀 해볼까요? 네. 안녕하세요. 저희 영화를 주시면 감사드립니다. 감사드립니다. 혹시 뭐 영화를 보시면서 궁금하신 점 있으신 거 질문 좀 없으세요? 그럼 저희는 다음 영화 한번 넘어가도록 하겠습니다. 감사합니다. 이런 식으로 하겠죠? 그렇죠. 네. 괜찮아요? 네. 네. 자, 혹시 또 있으신 분 있어요? 예. 그 6월 9일 진짜 15주년에 뭐 없어요? 아, 6월 9일 진짜 15주년. 진짜 15주년 때는 저희가 저는 저 라방 킬 수 있으면 같이 되는 멤버들 해가지고 킬게요. 예, 라방이는 아니고 6월 9일 6월 9일날 생방송으로 여러분들과 함께 할 수 있는 기쁜 날이잖아요. 예, 기쁜 날이고 이거는 또 저희들끼리의 마치 연인과의 Like Infinite 1주년, 2주년 결혼 기념일처럼 15주년 예, 15주년 예, Infinite Forever. 네, 우리의 결혼 기념일이기 때문에 이거 놓치면은 평생 갈 것 같아서 그때는 뭐 약간 일정 되는 친구들끼리라도 네. 저희가 라이브 방송 해보도록 하겠습니다. 이라도 준비를 해보겠습니다. 예. 근데 만약에 일정이 있어서 못 오는 친구 있다고 또 너무 서운해 하시지만 말아주세요. 예, 저희가 최대한 모이는 친구들끼리 모여서라도 어떻게든 여러분들과 축제를 또 즐기도록 하겠습니다. 예, 이해 좀 양해만 부탁드리겠습니다. 예. 네. 또 혹시 앙콘스포 뭐
지난주, 지지난주 뭐 첫날부터 앙콘 스포만 저희가 질문을 100여 번 들은 것 같은데 이제 스폰 하지 않도록 하겠습니다. 네. 저희가 계속 스포를 드렸습니다. 앨범에 있는 노래를 한다. 이건 스포라고 여러분들이 생각을 안 하시고 마치 그건 당연한 거 아니야? 라고 이제 생각들을 하고 계시는데 그 당연한 거마저도 저희가 큐시티에서 한 게 아까 걷어낼 뻔했던 상황이 있어서 죄송합니다. 네, 다음. 분위기가 뭐 아직 못 본 무대 어디까지 얘기하나 보자 뭐 이런 느낌. 못본 무대 볼 수 있기 때문에 기대해 네. 주시면 좋습니다. 스포. 듣고 싶은 노래가 뭐예요, 근데 진짜? 킬소베드. 날개, 크리스토베드. 여러분들이 얘기하는 거 다 해드리도록 하겠습니다. 콘서트 때 불러드리면 되잖아요. 저 무반주라도 부르면 하는 거니까. 그게 다 하는 거 아니에요? 예? 안무랑 같이 제가 그럼 잠깐 보여드릴게요. 네. Baby just can't let you go. 아, 그걸 기억하겠어. 저건가? 네. 맞는 것 같아요. 이거잖아요. 알죠? 자. 그리고요. 네. 자컨 조금이라도 줄 수 없어요? 어떤 거요? 자체 컨텐츠요. 자체 컨텐츠 아까 한 팬분이 의견을 주셨어요. 저희가 This is Infinite에서 15주년 전날 뭐 맞아. 제가 맞아, 뭐, 맞아. 뭐 했댔죠 우리가? 팬미팅 준비 대회라는 걸 했었대요. 했었다. 기억나네. 기억나. 아 옛날 그 예능 했을 때 15주년 됐다 생각하고 뭐 이렇게. 아, 네. 되게 맞아, 전에 맞아. 했다고 하는데 이제 15주년 됐으니까 컨텐츠를 말아달라는 의견이 있었습니다, 대표님. 아니, 저는 항상 여러분들에게 말씀드리지만 저는 하면 좋죠. 저는 인피니트 컴퍼니 뭐라도 하면 좋습니다. 네. 너희들이 나한테 스케줄표를 좀 보내주세요. 저는 없습니다. 네, 저도 없습니다. 네 같이 합시다. 저도 좋죠. 아니 다 맞추겠다는 거지. 네, 일정 봐서 이제 한번 또 이제 할 수 있는 한도에서 우리는 또 열심히 노력해 보겠습니다. 제가. 이상입니다. 네, 저희 밴드. 네. 챌린지요? 어떤 챌린지 보고 싶어요? 어? 퍽주기니가 지금 아마 할 거예요. 왜 지금? 뭐예요, 우리? 예? 죄송합니다. 저희가 잘 몰라서. 몰라요. 네, 근데 그게 뭔지 몰라요. 죄송해요. 죄송합니다. 정말 몰라요. 이따가 한번 찾아볼게요. 알아요? 은경이 알아? 앨범 한번 보여주시죠. 성규 씨가 다음 주까지 찍어서 네. 성규 씨가 다음 주까지 찍어서 올려드리도록 하겠습니다. 이거는 약속합니다. 성규 씨가 할 겁니다. 예. 와하. 알겠습니다. 그래요. 뭐좀 해보겠습니다. 네. 아마 우현 씨랑 성렬이랑 같이 하게 될 것 같아요. 아니 저는 알 것 다른 거 같습니다. 같아요. 네. 저희 저는 다른 거 하려고 합니다. 저희랑 성규이 다른 거 같아요. 아 그러면 명수랑 아니 아닙니다. 성종이랑 그냥 같이 일단 하게 성규 씨 거 먼저 보고 성규 나서 형이 혼자 그다음에 하는 한 명씩 또 보죠 그럼. 단독으로 해보는 걸로. 근데 저희가 잘 진짜 몰라서 그래요. 저희도 그냥 회사 분들께서 시키면 저희 잘 하거든요. 근데 요즘에 안 시켜주시더라고요. 예? 저희도 뭐 시켜주시면은 진짜 하니까. 네. 뭐 의견 있거나 보고 싶으신 거 있으면은 요청해 주시면 해보도록 할게요. 아까 뭐 그 이름이 뭐라고? 촉주기니. 뭐라고? 폭주기니. 폭주기니. 기니 찾아볼게요. 기니피그의 기니예요. 알겠습니다. 정말 마지막 질문. 이거 난 너무나 궁금해요. 네. 집대시험에서 투표한 이후에 정상 비율이 바뀌었나요? 그 결과가 나왔나? 성지삼인데 어떻게 바뀌면 안 되죠. 솔직히 뭐 바꿔도 그만 안 바꿔도 그만이긴 한데 그뭐 성규 씨 마음이죠 사실은. 아니 저도 네.
바꾸면 야 바꿔도 바꿔. 그만, 안 바꿔도 그만입니다. 저희가 뭐 사실 큰 뭐 그게 있겠습니까? 하라는 대로 해야지 대장이에요. 아니 근데 이제 제가 그 웃자고 한 얘기가 네. 또 너무 이제 공론화돼 버려. 네, 그게 좀 곤란하더라고요. 그래서 왜 또 곤란해요? 이제 또 성기 씨는 근데 바꾸는 걸로 찬성을 하셨던데 뭐가 곤란해? 그게 나왔나요? 나왔어요. 모니터는 안 나나 봐요. 근데 또 3대3이 돼버렸어요. 네네. 뭐 그래서 저는 뭐 그거는 차차 한번 차차 생각해보세요. 저희끼리 알겠습니다. 잘 조율하도록 하겠습니다. 그럼 우리 사진을 남겨볼까요? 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 좋아요. 좋아요. 자, 남겨볼까요? 남겨볼까요? 감사합니다. 조심히 들어가세요. 가세요.